아유 힘들어. 안녕하세요, 솔림농원입니다. 두 가지 난로를 몸체 하나로 만들고 있습니다. 여기는 세상에서 제일 이쁜 클라우드 버닝 불멍을 할 수 있는 난로 쪽이고요. 자, 이쪽에는 세상에서 제일 맛있는 삼겹살, 훈제 삼겹살을 구워 먹을 수 있는 난로를 만들고 있습니다. 아우, 머리 아파 죽겠어요 뭐. 여기가요, 여보, 구상만 이틀이요. 미치겠어 아주 그냥. 난 여기- 자기 머리 보면 머리 아파. 여기다가 헤어스타일 봐. 불복창이 이렇게 만들어 가지고요, 멋있게 클라우드 버닝 난로를 멋있게 만들어 보려고 그랬는데요. 너무너무 어렵고 까다로운 것 같아요. 그래서 그냥 구상만 이틀에고 막 치수재고 이렇게 했다 저렇게 했다 그냥 철판 떼기는 모자라고 막 그래도 어떻게 해요. 의지의 한교군이고 난로에 꽂혀가지고요, 멋있게 한번 만들어 멋있게 보겠습니다. 네. 그냥 자기가 몰골이 장난 아니어서. 자, 지금요 이제 바닥면하고 벽면을 이제 절단을 해서 90도로 이제 접었습니다. 자기가 난로 되게 크지 않아? 그지? 특대요. 나 진짜 난로가 되게 큰데요. 나무가 쬐끔 들어가고 불보기도 멋있고 또 더 두껍게. 왜? 더 두껍게 만들. 더 두껍게가 뭐요? 난로가 더워서 그냥 죽을 지경이라고. 해봐. 나무 쬐끔 타고 불 보는 거 멋있고 더워서 죽을 지경으로 한번 만들어 보겠습니다. 더워서 자, 죽을 일단 90도로 접었으니까요. 제가 원래 절곡을 하면은 일이, 절곡하고 레기를 따오면은 더 일이 쉬울 것 같은데요. 근데 에? 근데 아직 젊어서 고생은 사서도 한다고 하잖아요. 병들어. 자, 일단 나중에 90도로 그런 거 안 한번 좋은 거 접어봐야지. 다 마시고. 됐어. 됐어. 자, 일단 90도로 세웠고요. 네? 지금 산소로 잘라 그거 자석 붙이는 거? 그럼 뭘로 잘라? 블라인드로 해야지. 그라인더로 다 언제까지 잘라? 산소 좀 배웠는데. 그러다 저 걸레 만들어 놓으면 그 빵꾸나 다. 무대. 그러면 철판 이거 10만 원짜리 또 날라가는 거. 잘할게. 못 믿어. 그냥 한번 믿어봐. 노래 잘하네. 아니, 아우, 불안해 근데. 그라인더로 이걸 언제 자르고 있어 내가. 철판이 이거. 안 돼. 그라인더로 자르자. 이걸로 자르자. 못 자르. 더 내려야지. 미치겠네. 여보, 그냥 한번 믿어봐. 오예. 믿을 수 있어야지. 그 밑으로 불똥 떨어져가지고 어떻게 되는 거 아니지? 뭐? 아씨. 쇠똥. 불똥이 아니고 쇠똥. 저쪽 더 내려야지. 저쪽. 왼쪽. 왼쪽 더 내려야지.
너무 세다. 자, 자기야. 자세 좀 나와, 이제 좀. 아직 자, 맞고 다 이제 짜야지. 바닥, 측면, 또 벽면 하나를 또 했으니까요. 반대쪽 벽면을 또 마무리를 해야 됩니다. 와, 자, 너무 볼수록 크다. 너무 크다. 뭐라고? 아니요. 뭐? 볼수록 크다고. 아이, 크고, 나무 적게 들어가고, 뜨거워 죽겠고. 자, 뜨거워 죽고. 이거를. 욕 나올수록 뜨거워야 돼. 알았지? 욕이 나오도록 뜨거워야 된다고. 욕 나올 정도로 뜨겁게. 응. 아주 그냥. 발음도 안 나오네. 욕 나오도록. 욕 나올 정도로 뜨겁게 한번 만들어 보자고. 응. 여기서 찍어야 되겠다. 예. 자, 옆에 판도 됐으니까요. 일단 자기야, 돌 한번 얹어놓고 여기 앞에 좀 한번 잡아오죠. 돌? 이쪽으로 내려가봐. 무거워 죽을 것 같네. 으쌰. 어머, 왜 이렇게 조그매? 왜? 이렇게. 자, 이렇게 하면요. 어떻게 될 거냐면, 불이 여기서 타면은, 여기서 2차 공기를 때려주고, 불이 이렇게 넘어갔다가, 다시 이렇게 넘어갑니다. 근데 여기는, 이 2차 공기, 얘를 박스를 또 하나 짜줘야 돼요. 됐어. 아이, 딱 달라붙었어. 지금 니은자로 한 거는요 2차 공기 예열관입니다. 예열관. 하나, 둘, 셋, 넷, 다섯, 구멍을 좀 크게 뚫어야 되겠구나. 일곱. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱 개 정도. 오케이. 구멍이 많지 않으니까 크게 뚫어야 되겠어. 그렇지. 자기야, 응? 2차 공기는 왜 넣어주는 거야? 몰라? 연기를 태워주려고. 완전 연소를 시키기 위해서 이제 연기를 태우려고 이제 2차 공기가 때려 넣어주는 거예요. 내가 그걸 어떻게 알아? 됐어.
구멍이 맞았어 이제. 어? 맞았지? 발라주가 맞았다고. 됐어. 자, 요거 넣고 넣었으니까 이제 잘라와 이제. 거기서 잘라 그냥. 못 잘라? 뺐다 꼈다 그냥. 됐어. 오호, 자기야. 응. 이번에 이제 각심 나오지 않아? 봐봐. 아, 오래간만에 그냥 반듯반듯하게 그냥 용접을 했네. 자, 여기는요, 이제 2차 공기가 들어가는 구멍이고요. 이 위에다가 2차 공기 예열 박스를 만들어 줄 겁니다. 자, 2차 공기가 이제 여기 구멍을 통해서 밑에 파이프로 해서 여기서 이렇게 들어갑니다. 자, 그러면 이제 2차 공기를 주입하는 공기 구멍이 이쪽에다가 내주려고 그랬어. 이쪽에다가 공기가 들어가는 구멍이 이렇게 해서 이 파이프로 들어가게 하려고 그랬는데, 들어가면 어때요? 2차 공기가 들어가자마자 여기서 달궈지는데, 달궈진 공기가 안 들어가고 그냥 찬 공기가 쏙 들어가겠죠. 그래서 2차 공기 주입 문은 이쪽으로 할 겁니다. 이쪽으로 해야 찬 공기가 일로 들어가서 여기서 뜨겁게 달궈져 갖고 반대쪽으로 해서 타고 넘어가겠지. 그죠? 뭐? 찬 공기가 이렇게 들어왔다가 이리로 들어가면은 열 박스, 2차 공기 열 박스 저 개념이 별로 없잖아. 그러니까 이 반대쪽에서 찬 공기가 들어가서 충분히 달구어진 상태에서 이러다가 쏙 빨려 들어가면 어때? 최대한 뜨겁게 2차 공기가 들어가겠죠. 뭐? 그래서 이쪽으로다가 공기를 2차 공기를 주입하려고 했던 걸 갖다가 계획이 바뀌어서 이쪽으로다가 이제 변경을 합니다. 자, 지금 이 상태는 불이 이렇게 해서 이렇게 넘어갈 겁니다. 이렇게 나와서 이렇게 넘어갈 건데, 이 부분이 제일 뜨겁잖아요. 그래서 2차 공기 예열 공기가 제일 뜨거운 부분에 박스를 여기다가 이제 제작을 해서 주입을 하면 제일 뜨거운 공기가 2차 공기가 들어가겠죠. 그죠, 봉? 자, 박스 제작. 자, 이제 다 재료를 다 준비했고요. 이제 2차 공기 예열 박스를 땁니다. 자, 요 평철을 갖다가 잘랐고요. 어디로 할까? 딱 요것만 덮으면 이제 2차 공기 예열 박스가 되는 겁니다. 통. 용접을 손도 안 치고요. 야, 무슨 용접을 손도 안 치고 하는 거야? 이야. 됐어. 와, 저만큼을 꼼짝 따라가네. 자, 2차 공기 예열 박스도 이게 달았습니다. 완성이 됐고요. 자, 이제 이제 뭐, 더워. 덥다 소리가 나네. 자, 이제 공기가, 나무가 여기서 타면은 2차 공기가 뿌려져서 이렇게 클라우드 버닝이 이렇게 생성돼 갖고 불길이 다시 앞쪽으로 넘어옵니다. 앞쪽으로 넘어오게 해야 이제 열 방출이 앞쪽으로다가 많이 되겠죠. 불이 타가지고 그냥 여기 뒤에
뒤쪽으로다가 넘어가면은 어때요? 열기가 그냥 바깥으로다가 다 빠져나갈 거 아니에요. 그래서 불을 여기서 태워서 한 바퀴 돌려서 앞쪽으로다가 유도를 했고요. 자, 예열, 자, 2차 공기 예열 박스로 통해서 이제 달궈진 공기가요, 저기 밑에 한번 보여줘. 각 파이프로다 기역자로다 연결이 돼서 2차 공기를 뿌려주는 것까지 다 완성이 됐습니다. 자, 그리고 이제 어떻게 할 거냐면은 여기에서 공기가 이렇게 나 넘어오죠. 그냥 올라가면 안 될까? 보여주기 너무 힘들어. 아우. 자, 저쪽에서 찍어. 자, 공기가 이렇게 불이 이렇게 넘어갈 겁니다. 넘어가서 이제 요 뚜껑을 덮으면 불이 이렇게 넘어가겠죠. 넘어갔다가 이제 어떻게 하느냐, 불을 이쪽에 이만큼을 따줄 겁니다. 이만큼을 따줘가지고 공기가 이쪽으로다가, 가스가 이쪽으로다가 가게 일단 여기를 따내겠습니다. 자, 잘 일단 잘랐네 그래도. 여기가 삐뚤어졌네. 삐뚤어지고 그때 공기만 빠지면 되지. 그죠, 뭐? 자, 그러네. 여기는 이제 공기가 이쪽으로다가 쓱 빠져나가는 곳입니다. 자기야, 내가 이거 철판 잘라왔는데 어디다 쓸 거게? 뭘로? 자, 이 철판은요, 굳이 사용을 안 해도 되는데요. 만약에 불을 여기서 이렇게 떼면은 이렇게 올라오잖아요. 이렇게 올라왔다가 그냥 이쪽으로다가 쏠리면은 불이 모양이 이쁘지 않을 거예요. 그죠? 그렇게 생각 안 해? 불이 이렇게 예쁘게 넘어가야지. 여기서 그냥 불이 올라오면서 바로 이쪽으로다가 쏠리면은 이쁘지가 않잖아요. 그래서 여기에 경계를 하나 딱 줘가지고 불이 바로 일로 안 넘어가게 이렇게 넘어와서 이쪽으로 이렇게 빠지도록 불 길을 조정을 해주는 겁니다. 이게 없으면 불이 이렇게 와서 그냥 직접 넘어갈 거 아니야. 그쵸, 여보? 그래서 요 칸막이를 하나 대줘서 불이 이렇게 넘어오다가 일로 안 가고 직접 안 가고 이렇게 와서 이렇게. 자, 그래서 이제 불 칸막이를 하나 내주겠습니다. 이쪽에 연소실 부분은 거의 다 됐습니다. 자, 그리고 이제 이쪽으로 와서 불이 이렇게 와서 이쪽으로다가 그냥 넘어가면 안 돼요. 왜냐면은 뜨거운 열기가 이제 저희가 난로를 여기가 앞쪽인데 여기가 더 따뜻해야 되는데 불이 일로 넘어가면은 이제 뜨거운 열기가 뒤쪽으로다가 많이 빠지겠죠. 그래가지고 열기를 갖다가 대각선으로 앞으로 오게 만들어 주겠습니다. 자, 아래 거지가 시작하는데 급해가지고요, 대충 이렇게 구멍을 뚫었습니다. 자, 구멍을 뚫어가지고 이게 이렇게 내려가면 뜨거운 공기가 일로 내려와서 이쪽으로 안 가고 앞쪽으로 가겠죠. 앞쪽으로 가게 구멍을 앞쪽에 뚫어줬습니다. 자, 지금요 이쪽에는요 이제 여기가 이제 연기가 이쪽으로 해서 이제 이쪽으로 나와서 구멍이 잘 안 보이네. 여기 구멍 보이나? 이쪽으로 나와서 여기가 분홈입니다. 분홈이 이렇게 와서 다시 올라갔다가 내려갔다가 연통은 이쪽에 만들어 줄 거고요. 이쪽 부분은 난로가 이제 두 개라고 보시면 됩니다. 이쪽에는 여기 클라우드 버닝 난로, 그리고 여기서는 세상에서 제일 고기가 맛있게 구워지는 난로, 그리고 여기에다가 또 문을 또 만들어 줄 겁니다. 문, 화실, 여기도 연소실입니다. 그래가지고 불이 여기서 떼면은 또 이렇게 넘어갔다가 다시 나가는 방식이고요. 고기는 삼겹살을 여기서 굽고 또 여기서는 훈제를 만들 겁니다. 훈제. 자, 그래서 이제 분음이
불이 이렇게 넘어간다 해서 그놈이 방식이고요. 자, 네. 깨졌어. 그만해요. 아, 살살 두드려야지. 다른 걸 바꿀까? 됐어. 아이. 어허, 참. 어디가, 망치로 해야지. 어디가 끊어졌지? 망치로 때리면 떨어지겠다. 망치? 주먹으로 하고 앉아있어. 여기 있네. 자, 자, 여기 이제 나무 넣을 때를 이제는 해줬고요. 여기 이거를 으짜 올려서 여기에 구멍을 뚫고 석쇠를 놓고 여기서 삼겹살을 구워 먹고 으짜 아, 자, 아우, 커. 아, 연기통이야? 아 이거는 큰데 한 이만하게 자를 연통 거예요. 같아? 잘라가지고 이제 여기다가 벌새를 만들어가지고 훈제 이제 목살이라고 아주 훈제 어우, 훈제고기 자 그런 거를 만들 겁니다. 아 자기야 자세히 좀 나와. 아파트 같네, 그냥. 자 이게요 문자는 난로가 네모 번트 돼가지고. 너무 고기능이고 난로 2개를 몸체 하나로 만들어 가지고요. 아우 머리가요 지끈지끈 진짜 많이 아프고요. 진도가 조금 느리게 나갑니다. 자 내일이면은 시운전 할 수 있을까? 하겠지. 어? 하겠지. 자 내일은 시운전을 거의 다 했잖아. 거의 다 했는데 문 만들고 여기 못 만들고. 여기 또 뚜껑 또 덮고 뚜껑. 옆에 어. 뚜껑. 어우 잠깐만 저 구멍 뚫고. 좋아 쟤 잘라서. 여기만 해고 쟤 까고. 까고 아이고 까는 거 금방 까. 자 여기도 문 만들고 거기 못 만들고. 연통 군형. 연통 저거 군형? 군형. 이거 군형. 그냥 자 어느 정도 윤곽이 나왔고요. 자 시간이 죽어라 해도요 이거 다 못합니다. 내일도 죽어라 해도 될지 잘 모르겠고요. 일단 여기까지만 만들어 여보. 보고요. 자기 얼굴 무서워. 나도 무서워. 왜? 자기 얼굴 좀 봐봐. 자 일단 여기까지만 했고요. 예. 페인도 저런 페인이 없다. 그만해봐 좀. 내일이나 아, 늦어도 모레까지는요 이제 완벽 어느 정도 다 만들어 가지고 시운전을 해볼 거예요. 자 여기서 클라우드 버닝 불멍이 제대로 되고 또 여기서 고기가 제대로 구워지는지 궁금하신 분들은요 이어서 봐주시면 감사하겠습니다. 내일 아니면 모레 또 올리겠습니다.